แปลว่าสิ่งทั้งหลายทั้งปวงที่เป็นจริงเกิดขึ้นกับเฮาเอง สิ่งทั้งหลายทั้งปวงที่เกิดขึ้นกับพวกเฮาเบิดทุกอย่างแหละ บ่ว่าสิเป็นชีวิตภายนอก โดยการดำเนินชีวิต โดยการหาเลี้ยงหาอยู่หากิน หาได้หาดี หามีหาเป็นเบิดทุกอันทุกอย่าง นี่คือสิ่งทั้งหลายทั้งปวง เป็นโลกิยธรรม บัดนี้ถ้าสิเข้าใจ นักปฏิบัติทั้งหลายต้องเข้าใจคำว่า โลกุตตระนี่แปลว่าสิ่งที่อยู่เหนือความยึดมั่นถือมั่นของโลก คืออสังขตธรรม แปลว่า แปลใส่ความรู้สึกของเจ้าของเองเด้อ สิ่งทั้งหลายทั้งปวงที่เกิดขึ้นตามความเป็นจริงกับชีวิตจริงของเฮาเอง ถ้าเฮาบ่คิดนึกปรุงแต่งต่อ บ่คิดนึกปรุงแต่งต่อนี่ อารมณ์ความรู้สึกในความพอใจและบ่พอใจเกิดขึ้นบ่ได้ ภพดับ แม่นหยังก็ซ่างที่เข้ามากระทบสัมผัสรู้สึก จึงก็เลยเว้าอีกศัพท์หนึ่ง อยากให้เกิดความเข้าใจ เห็นหยังก็ซ่าง รู้หยังก็ซ่าง ไม่คิดนึกปรุงแต่งในความอยากได้และอยากเป็น จบอยู่แค่นั้นนะ ก็เรียกว่าอสังขตะ รู้ปล่อย รู้วาง รู้ไม่คิด รู้ไม่นึก แต่ว่ารู้ รู้หรือเห็นหยังก็แล้วแต่ ซื่อๆ เฉยๆ บ่นำเข้ามาคิดเลย นั่นเอิ้นว่าอสังขตธรรม สิ่งทั้งหลายทั้งปวงที่เกิดขึ้นกับเฮาแล้ว บ่มีความเข้าไปคิดนึกอิหยังเลย บ่แทรกแซง บ่ตัดสั้น บ่ต่อยาว รู้ส่ำหนึ่งก็บ่ต่อแต่งเรื่องราวให้มันยาวขึ้น รู้หลายๆ ก็บ่แม่นตัดสั้นๆ ลัดย่นลงมา นี่มันยังมีความคิดเข้าไปแทรกแซงมันอยู่ เกิดทั้งนั้น นั่นแหละ จึงบอกว่าทั้งหลายทั้งปวง ที่เฮารู้ ที่เฮาเห็นทั้งเบิดนะ แต่ว่ารู้โดยบ่คิด รู้โดยบ่นึก รู้มันก็รู้อยู่ของมันจั่งซั้นแหละ มันหยังสิเกิดขึ้นกับเฮาก็ซ่าง ภายนอก คือเฮาเห็นกัน หรือเรื่องราวต่างๆ ที่เฮารู้ เฮาเห็น เขาตี เขาฆ่า เขาด่า เขาหยังก็แล้วแต่กันเองนั่นน่ะ เฮาบ่เข้าไปคิดไปนึกหยัง บ่ไปปรุงไปแต่งหยังกับเขา เขาสิเว้าจั่งใด แม่นเรื่องของเฮาก็ซ่าง ถ้าบ่แม่นเรื่องคอขาดบาดตาย เฮาก็เฉยๆ อยู่หั่นแหละ บัดนี้เรื่องภายในเป็นเรื่องของความคิดที่มันเกิดขึ้นทั้งแบบนั้นแบบนี้ก็ซ่าง บ่จำเป็นต้องห้าม บ่ต้องไปปรุงแต่งต่ออิหยังกับมัน รู้อยู่ซื่อๆ รู้อยู่เฉยๆ จั่งซั้นแหละ เรียกว่าอสังขตธรรม ไม่คิดไม่นึกไม่ปรุงไม่แต่งนะ นี่คิดนึกปรุงแต่งคือความอยากให้มันเป็นแบบนั้นแบบนี้นะ บ่คิดบ่นึกหยังเลยนะ จั่งพยายามที่ให้คน เว้าให้ทุกคนทำความเข้าใจในความหมาย และก็ให้มันนำเข้ามาถึงความรู้สึก ความรู้สึกในตัวเอง คำว่าใจนี่คือความรู้สึก สรุปรวมเป็นยอดให้เลย คำว่าใจ ใจแบบนั้น ใจแบบนี้นะ คือความรู้สึกเฮาเองนั่นแหละ หรือเพิ่นสิว่าวิญญาณใจจั่งซี้ ก็คือความรู้สึกเฮาเองนั่นแหละ อันหยังก็แล้วแต่ แต่มากระทบกระทั่งแล้ว เฮาบ่คิดบ่นึก ก็เกิดความรู้สึกบ่ได้นี่แหม พอใจและไม่พอใจเลยบ่มี มันเลยเหลือแต่ใจว่างๆ ใจว่างๆ รู้โดยไม่คิด รู้โดยไม่นึก รู้โดยไม่ปรุงไม่แต่งนี่แหม หรือว่าเว้าอีกอย่างหนึ่งก็เห็น เห็นโดยบ่คิดนึกปรุงแต่งอิหยังเลย ได้ยินก็บ่คิดนึกปรุงแต่งอิหยังเลย ก็ได้ยินอยู่ก็รู้อยู่นั่นแหละ ในเรื่องในราวต่างๆ นานาสารพัดที่เป็นไป และจึงเรียกว่าธรรม แปลว่าสิ่งทั้งหลายทั้งปวง สิ่งทั้งหลายทั้งปวงบัดนี้ บ่ว่าสิเป็นทางโลก บ่ว่าสิเป็นทางโลกุตตระบัดนี้ ทางโลกหรือทางธรรมก็ว่าไป บ่คิดบ่นึกบ่ปรุงบ่แต่งบ่อิหยังเลย มันก็อยู่เหนือสิ่งทั้งปวงได้ตัวบัดนี้ คำว่าสิ่งทั้งหลายทั้งปวง ทั้งโลกทั้งธรรมอันเดียวนั่นแหละ อยู่เหนือ บ่คิดบ่นึกหยังเลย แต่ว่าเฮาฝึก เฮาฝึก ตามธรรมดาแล้วความคิดมันไว ว่าแต่เห็นปั๊บคิดปั๊บโลด สรุปลงตรงที่ว่าเห็นปั๊บ พอใจปั๊บ มักปั๊บโลดนะ ถ้าถืกผู้บ่พอใจก็บ่พอใจปั๊บ ซังปั๊บโลดเด้ เห็นไหม มันไว เฮาจึงอาศัยลมหายใจเป็นเครื่องล่อ หลอกล่อ บ่ให้ความคิดมันไป อาศัยลมหายใจแล้ว ยึดลมหายใจไว้ก่อน เห็นดูเข้าดูเข้า มันก็ค่อยๆ อยู่ของมันเองนั่นแหละ อยู่ไปอยู่มากัน เฮ็ดดูเข้า ดูเข้า ความคิดเฮาก็ช้าลง ช้าลงเองดอก ช้าลงเพราะว่าหยัง คือบ่เก็บเรื่องนั้นเรื่องนี้ที่เห็นที่ได้ยินได้ฟังมาคิดนั่นเอง เลยเอิ้นว่าช้าลง ช้าลง ช้าลง แล้วก็บ่ค่อยไปสุงสิงกับไผดอก สิอยู่ มีเรื่องเว้าก็เว้า บ่มีเรื่องเว้าก็บ่เว้าอิหยังกันจั่งซี้นะ คำว่าธรรมแปลว่าสิ่งทั้งหลายทั้งปวงเด้อ ทั้งเบิดนั่นแหละ ที่ชีวิตของพวกเฮาผ่านมาทั้งเบิดนั่นแหละ ภายนอกก็ส่วนมากก็แค่ความคิดนั่นแหละ ความคิด ความนึก ความปรุง ความแต่ง หรือความฝัน ความอิหยังก็แล้วแต่ บ่คิด บ่นึกหรอก มันก็เกิดความรู้สึกในพอใจ บ่พอใจ เกิดบ่ได้นะ ภพดับ นี่ ดับอยู่หม่องนี้แหละ ดับตรงคิดนี่แหละ เพียงแต่ว่าเฮาบ่นำเข้ามาคิด ให้มันเป็นไปแบบนั้น ให้มันได้แบบนี้ เนี่ย มันก็ดับอยู่นี่เองนะ เลยว่า บางทีก็ใจก็เป็นแต่ว่าธาตุรู้มั่ง มันก็รู้อยู่ของมันมั่ง แล้วแต่ที่เฮาได้ยินได้ฟังมานั่น มันก็รู้อยู่หั่นแหละ แต่ว่ารู้โดยบ่แทรกแซง รู้โดยบ่คิด รู้โดยบ่นึก รู้โดยบ่เข้ามาต่อยาวหรือตัดสั้นนะ มันก็เลยเป็นรู้อยู่ซื่อๆ เพิ่นเลยเอิ้นว่ารู้เฉยๆ รู้ปล่อย รู้วาง รู้โดยไม่นำไม่เข้ามาคิดมานึก ถ้าบ่คิดบ่นึกแล้วความรู้สึกในความพอใจและบ่พอใจเกิดบ่ได้เด้ ภพดับเด้ตอนนั้น นั่นแหละ จั่งว่าคำว่านิพพาน นิพพานน่ะ มันแปลว่าหยัง ถ้ามันดับความคิด ดับความนึกของเฮาเองนี่แหละ บ่ได้แนวอื่นดอก คนเป็นๆ นี่แหละดับ บ่เป็นคนตายดับ จักว่าล่ะ เห็นปั๊บนี่เฮาก็ซื่อๆ อยู่นี่แหม บ่คิดนี่แหม ดับล่ะ ดับคิดนั่นแหละ หยุดคิดนั่นแหละ เรียกว่าอสังขตะ ไม่คิดนึกปรุงแต่งในสิ่งที่รู้ที่เห็นกระทบสัมผัส เพราะว่าสิรู้สึกเพียงกายซื่อๆ บัดนี้ แต่ว่ารู้สึกนี่คือรู้สึกเพียงกาย ร้อนหนาวหรือเย็นก็ซ่างมัน มันฮู้จักวิธีแก้ของมันในหั่นน่ะ ร้อนก็ไปหาแนวเฮ็ดให้อุ่น หนาวก็บ่ ร้อนก็เฮ็ดให้เย็น หนาวก็เฮ็ดให้อุ่นเท่านั้นน่ะ มันก็เป็นสูตรสำเร็จของมันอยู่ในตัวเองนั่นแหละ แต่ว่าความคิดน่ะบ่ได้ไปโวยวายว่าหนาวแม่มึงแท้ ยามใดมึงสิเซา ร้อนแม่มึงแท้ เนี่ย บ่ได้คิดนึกแบบนี้นะ จั่งว่า ให้ทุกคนเฝ้าสังเกตความคิดนึก ความรู้สึกของตัวเอง ถ้ามันคิดนึกไปหาในสิ่งที่เห็น ในสิ่งที่ได้ยิน หลอกล่อมันมาอยู่กับลมซะก่อน ดึงเข้ามาอยู่กับลม ดึงดูเข้าดูเข้า ก็อยู่เองดอก บัดนี้ความคิดอิหยังที่สักกะซ่างที่มันเกิดขึ้น มันเป็นของเก่าที่มันมีอยู่ เฮาก็ค่อยเห็นมันไปเอง ก็เลยบ่เข้าไปแทรกแซงในสิ่งที่รู้ที่เห็น ล้วนแล้วแต่เป็นอดีตเบิดนั่นแหละ ที่มันคิดเรื่องนั้นเรื่องนี้ก็ซ่าง เมื่อบ่มีความจงใจเจตนาในการคิด ความคิดนั่นก็เป็นแค่ความคิดเด้บัดนี้ เลยเอิ้นว่าสังขารขันธ์ ที่เขาเจ้าว่าสังขารขันธ์เป็นจั่งใด ลึกเกิน อิหยังก็ได้บัดนี้ อิหยังก็ได้ที่มันบ่ก่อเกิดอารมณ์ความรู้สึกหรือความพอใจและบ่พอใจได้นั่นละ ภพดับแล้ว ผู้ใดเฮ็ดรู้เท่าทัน ทันความคิดนี่ละ คำว่ารู้เท่าทันก็ดี เห็นหยังบ่คิด หังเห็นอยู่ว่าเขาเฮ็ดจั่งซั้นจั่งซี้ หังรู้อยู่ว่ามันสรุปลงเอยแบบนั้นแบบนี้ มันก็รู้อยู่ในหั่นแหละ แต่ว่าเฮาบ่คิด บ่นึก บ่ปรุง บ่แต่ง บ่แทรก บ่แซง บ่ตัดสั้น บ่ต่อยาว ก็รู้ รู้ รู้จั่งซั้นแหละ จั่งว่าให้ฝึกเอา วิธีฝึกก็ง่ายๆ หนึ่งแหม ลมหายใจกับอุณาโลมนี่แหละ ความรู้สึกที่เกิดระหว่างกลางหน้าผาก ความรู้สึกที่เกิดระหว่างกลางหน้าผาก หรือเอาอาการปีติมาไว้นี่แหละ มันเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌาน เป็นผู้บ่ห่างจากฌาน สมถะและวิปัสสนา เลยเป็นตีคู่กันไปแบบนี้แหละ สมถะคือเฮ็ดให้ใจมันนิ่ง บ่ให้คิด บ่ให้นึก วิปัสสนาก็ให้เห็นความคิดที่มันแล่นไปแล้วดึงขึ้นมานั่นแหละ ดึงขึ้นมาไว้ ดึงขึ้นมาในลมหายใจเป็นเครื่องล่อ ต่อเข้าสู่ความรู้สึกอันเป็นปีติที่เกิดระหว่างกลางหน้าผาก ดูเข้า ดูเข้า เฮาหังทันของมันเองดอก ทันแล้วหรือบ่ทันแล้ว เห็นแล้วหรือบ่เห็นแล้ว สิวางหรือบ่วางนั่นเป็นเรื่องของไผของมันเด้บัดนี้ อันตัวนี้ ตัวนี้ว่าง บอกกันบ่ได้ตัวนี้ เห็นได้เหมือนกัน รู้ได้เหมือนกัน แต่ว่าสิว่างหรือบ่ว่างนี่ ว่างให้กันบ่ได้ แต่ว่าบอกวิธีการ บอกความรู้สึกนี่บอกได้ บอกได้ เพราะว่าเป็นสิ่งเดียวกัน หายใจเข้าสั้นยาวบอกได้ ลมเย็นแบบนั้นแบบนี้บอกได้ เพราะความรู้สึกเดียวกันได้เดียวกัน อาการอุณาโลมปีติเกิดแบบนั้นนี่บอกได้ แต่ว่าตัวอันบอกบ่ได้นั่นนะ ตัวนั้น ตัวสิว่างหรือบ่ว่าง เจ้าสิตัดสั้นหรือต่อยาวบ่นั่น ตัวคิดเข้าไปแทรกแซงมันนั่นน่ะ อันนี้แล้วแต่พวกเจ้าเด้ อันนี้ เนี่ย นี่แหละ จั่งว่าก็ได้แต่เป็นแต่เพียงผู้แนะ ผู้บอกให้ซื่อๆ เด้ เมื่อรู้แล้ว เห็นแล้ว สิว่างหรือบ่ว่าง เป็นเรื่องของไผของมันอันนั้น นั่นแหละ ทุกคนฝึกไป เดี๋ยวก็เห็นเองแหละ เพิ่นเว้ากับเจ้าของเป็นเองนี่ มันคนละอย่างกันอยู่เด้ เพิ่นเว้า เพิ่นเว้าให้เกิดแนวทาง ให้เข้าไปถึงตรงนั้น เฮ็ดไปตามตรงนั้น เมื่อถึงตรงนั้นแล้ว เฮาสิว่างหรือบ่ว่างน่ะ เป็นเรื่องของผู้นั้น นั่น ไปหั่นเด้บัดนี้ เห็นเหมือนกัน รู้เหมือนกัน ผู้หนึ่งปล่อยว่าง ผู้หนึ่งเก็บนำมาคิด นี่ บ่ปล่อยบ่ว่าง เห็นบ่ เลยเป็นสังขตะ แปลว่า คิดปรุงแต่งเบิดทุกอันทุกอย่างเลย ในสิ่งที่รู้ที่เห็น เรียกว่าสังขตะ สังขตธรรม ทุกสิ่งทุกอย่างที่รู้ที่เห็น มีแต่คิดแต่นึกไปปรุงไปแต่งมันให้มันเป็นแบบนั้น ให้มันได้แบบนี้ ส่วนอสังขตะเนี่ย รู้ เลยเอิ้นว่ารู้อยู่เฉยๆ รู้ปล่อย รู้วาง นั่นแหละ เอา พอ